จังเมื่อไงเราตรวจเช่าไอ้ติงาไอ้อับเตียโอโนบานน้องโกนคำสานใบร้อยหกสิบแปดทั้งไงจังเมื่อชลิดกับโรบานเรียลไทม์เตียนมันหนึ่งตัวนายไม่ได้บอกป่วยเมียนไปบัวนางกุยสกสับกับบัวขี้เนี้ยเธอมัมเธอมาหกจังธรรมดาเกย์บัวขี้เนี้ยดาเล่งบัวขี้เนี้ยเดอะสวีทเดอะสวีทไอ้จังนะโอ้ยยืมเมาเนี่ยเมาเนี่ยมันเป็นอะไรสองบานนะใครจะบอกป่วยใส่ในไปมาเหยียบบอกป่วยจุดมานะเหมือนนะเหมือนแหละว้าวก็ไม่แบบบางนะเหยียบแบบบางปั้นแต่อัปปะบาชก็เฮ้ปูเฮียใส่นี่ดูอย่าใส่สกาลบจังนี่ครับอารมณ์สุดสดายเนี่ยแต่งอ๊อกเนี่ยเวลีพระนมวัดสมวัดหายทั้งไงนี้สงสารกรมการชนะดอกเขียวนะบางคนบางคนช้าแต่มาจบมาตั้งนานอาจเป็นจบมาติดได้เสพเพียบไปประกวดลมคลายละเจียคลายละเงียไปกลายบอกต้องนมวัดสมวัดมองผมเปิลส่งพรำทั้งไงเรียกแล้วนะมองผมเปิลส่งมวยส่งเปี๊ยบางคนอาจเคยคลักคลายแต่เรียกตอนพอดีโอ้ยจอนติเราเรียกเชฟริมซามิงปันได้ตะลางครั้งอ่ะขอขณีริมซามิงได้นึงนะเนี่ยริมซามิงไกลนี่ยังจ้องสู้สั่งไอ้แล้วลูกหันเลยเขตร้านเนี่ยเดี๋ยวมานี่คือกิมเมนลานมินไอเกงไปเจอข้อแต่เยอะไงเยอะมีแต่ต้องแต่รุ่ยคลุ้นได้ยกมันติเจียวันตายไอ้ตะรุ่ยมาบอลเคยเนี่ยมีแต่เยอะไงมีแต่ต้องจำเมื่อไงเราตรวจเช่าไอ้ติงาไอ้อับเตียโอโนบานน้องโกนคำสานไปร้อยหกสิบแปดทั้งไงโอเคบ้องโอ้ยมองผมใบใหญ่มาเนี่ยเรารู้อ๋อมาจมเฮียงเลยนะซอโกนใส่สนับจัดกิ่งเอาไพ่กิ่งตัวไว้เนี่ยแล้วป้าป้าเกลียบจอมดักลานประดาประดาแต่เจ้ามองโอ้ยแต่เจ้าได้สาขจรดึงใหญ่จังแบบมันทำไม่อาจมีขจรจังสักเจ้าแล้วนั่งขจรได้บอกมีขจรไปก็แต่เจ้าได้ไงได้แต่แต่บางคนมันสักเชื่อหายกมันไปเก่งสมาธิเรียบเลยปรุแต่ถ้ากับเปิดกระจอนแล้วกระจอนบอกทำเชื่อโอ้ทองทนามามีชุดมั้งมาก็นี่ไรตาห้องกับป้าก็มีชุดเยอะโอ้กระจอนเลยบอกโอ้ด่านี้อ่ะเดี๋ยวยังปรมันออกมาได้เอิร์ทกอเอิร์ทกอวิ่งเนี่ยสิบอกบอลได้สร้างยังได้ออกซิเจนได้จังเนื้อสร้อเนื้อทำไมดอกเตี้ยไอทุ่มมาหกบาทเลยกาบมสมิงสร้อตื้ออัดเซอร์เมียนได้เพราะหนึ่งมาเนี่ยทุ่มจะเมื่อชลิดกับโรบานเรียลไทม์เตียนมันหนึ่งตื้อใจขี้ยำปัดบานกระน้ำกับบานเรียได้Yes. Yeah, my mama. Okay. I know you just saw her. Hello. Yeah, you hello. You like my hello? From what? Oh, look, you just saw her. What are they? Okay. Now you're going now. You're going now. You're going now. Okay, you're going now. I'm going to eat that. Yeah. I'm going to eat that. Okay. I'm going to
อันนั้นจริงๆนี่บ่ก็ไห้มนต์ยมปราเฮาจังไผจอมเรียงไปจิ๋งเนาะต่อไปจังเติ้ลมีคลอจ้ะนี่มาละจิ๋งแม่มนต์เอาสิ I open it mommy ทําตึกกรอบปุ๊บติ๊กปอยวิขจอลแห่นี้ยมปังมาจะเฮียงให้ปนเอาไปนูทาคลั่งไปเยอะให้บ่เพิ่นได้ทาต่ําเคย channel นี้จะละตบงบ่เคยเด้ពួកយើងមកបានឡូនេះចូលចិត្តឡូនេះដោយសារវាមានស្តេចទឹកនៅចិត្តខ្លួនអញ្ចឹងណាអញ្ចឹងវាស្រួលពួកយើងប្រើថាប្រើទឹកចុះក៏បានប៉ុន្តែវាងាយស្រួលណាស់ចង់លាងចង់អីយើងមិនបាច់ចង់ឆ្លងទៅឡូសេងហើយមិនហ្នឹងលាងចានលាងឆ្នាំងរីរាល់អស់ហើយអីក៏បានរៀបចំកដៅកដៅឲ្យត្រូវដាក់ចូលគឺដាក់ចូលបោះដែលនៅប្រើគឺនៅប្រើសិនទីនេះអ្នកចិត្តខាងគេសាមានខ្ទោមានផ្ទះអូឡាននោះមានគេនៅលើហើយនៅតំបូលឡានគេដាក់តង់នៅតំបូលឆ្រកគេបើគេអូកណូតអូនឹងគេខាងណាអូហើយឡូនេះតបាត់ឡូនេះយកមិញមកល្ងាចហើយទៅបីហើយគេមានកណូតរបស់គេតង់នៅតបាត់ណាហើយទៅចុះទឹកគេក៏កំពុងមកបទូពុះដែរណាលីគេក្រោយគេហ្នឹងសពយើងមកជើងនេះអឺបងប្អូនឃើញអញ្ចឹងគឺរៀបចំពេលព្រឹកឲ្យចេញមកបណ្ដោយអញ្ចឹងហើយបានមានការផ្លិចផ្លាំងតែតិចតួចទេថាអត់អីទេអឺយើងអាចឃើញរិះរោគធ្វើអ្វីព្រោះធ្វើមិនយកផ្លិចហើយបើយើងមួម៉ៅក៏បានតែប៉ុណ្្នឹងក៏ដាក់ប្រាប្រាសម្រាប់តង់នឹងហ្មងនេះខ្សែព្រើសម្រាប់សពបោះបោះកដាលអីចឹងណាមិនឈុតផុនវាអីមកទៅដូចនោះគេនៅតស្មៅគេនឹងហើយពេលមិនសមមិនគឺជម្រើសពេលដែលពួកយើងដឹងថាខ្លួនឯងផ្លិចអាកាយសម្រាប់ស្ទូនហ្នឹងគឺជម្រើសទី1ត្រង់ទៅតែវិញតែដល់ពេលរួចហើយដល់ពេលចឹងហើយក៏ថាចូលជាមកហើយហើយកន្លែងខ្លះខ្លះក៏យើងមិនបានបានឃើញបានស្គាល់ចាជាឆាកអាកាសបានឆ្វាយចឹងទៅណាហើយដល់ពេលរបស់បានឃើញថាយើងអាចឆ្លៀតអាកាសឆ្លៀតពេលកំដរកំសាន្តរលះរពហោរួចមួយថ្ងៃទៀតដែរបានទីកែហើយសម្រាប់ផ្នែកបរិសុទ្ធមើលអីឡាយឃ្លានញ៉ាំទៅមិនយកវិញចង់ញ៉ាំស្អីនៅកន្លែងបោះតង់ឆ្ងាញ់អីឡើយឆ្ងាញ់ណាស់ចូលនៅអត់គ្នាអឺកន្លែងនេះក៏ប្រហែលស្រស់នេះតែញ៉ាំវិញពីហ្នឹងណាតែបើពីបណ្ដោបណ្ដោហើយបងប្អូនឃើញទេពីកន្លែងញ៉ាំយ៉ាងជំរុំទៅមើលទៅឃើញទឹកហ្មងព្រោះឯទឹកវាឡើងណាហើយខ្យល់អញ្ចឹងទៀតដូចឯគេផ្ទៃមហាសមុទ្រភូមិថៃអញ្ចឹងវាសមុទ្រហើយគាត់ថាបងប្អូនបានឃើញពេលវាស្រកគឺដូចអត់មានអីចឹងរីវៀលហ្មងណាហើយប្រដៃគាត់យកសម្រាមយកទៅចោលហើយនឹងអាកំប៉ុងផ្ទះហ្នឹងគេមានកន្លែងឲ្យយើងដាក់ផ្ទះផ្សេងសម្រាមផ្សេងហើយរបស់ដូចថានេះកំប៉ុងអីចាយចឹងណាចំណាយអ្នកធ្វើមកហូបប្រមិញហ្នឹងវាគាត់ទៅកាហ្វេមួយទេប្រដៃកូននេះគេញ៉ាំនេះញ៉ាំអីអស់ហើយថ្ងៃនេះពួកយើងរៀបចំសមាធិរាល់អស់ហើយចូលឡានទៅហើយវាខ្ចូលពេកបងប្អូនអញ្ចឹងហើយយើងមានក្មេងទៅវាមានកម្រិតយើងមានចាំស្គាល់ញ៉ាំមកគេតែយើងយកមិនចេញទៅមកនៅខាងស្ដាំដៃខាងមុខខាងនោះអានឹង2 4 6អញ្ចឹងទៅតែឡូនេះក៏ល្អដែរមានអឹមស្តែងទឹកដែរនេះក៏ណូតមកទីម៉ោង9កន្លះចឹងចេញដំណើរមកទៅដំណើរឈ្មោះទៅផ្ទះឲ្យបងប្អូនព្រោះទឹកវាឡើងពេកហើយវាខ្ចល់ទៅយើងមកបានតង់នេះយ៉ាប់ចឹងមិនថាចេះឆ្លៀតទៅឆ្ងាយ
ไงเนี่ยบางส่วนนะขมิ้นขมิ้นนะไอ้ดักกองหมอกม้านยังอาจะไอ้ขมิ้นขมิ้นจิกกองอะไรนี่อันนี้อะไรกินจอดร้านเอ็กซ์ตร้าดังเนี่ยเยอะให้นี่ให้นี่ประตูตึกมือเตี้ยอืมประตูตึกมือเตี้ยอย่าพังแข็งเลยประตูตึกให้เมียนอะไรมือตึกเตี้ยจังยังตัวมือตึกเยอะจังมือตึกคืออีไลท์ดังเลยตึกหลังใช่ป่ะบอลหลังนั้นมือตึกเคยนี่เฉาคลั่งมือตึกใช่ไหมก็ต้องแล้วมันเหี้ยฟาดซ้ำมือซีบีมายสวิมมิ่งคลาสโซ่ใช่โอเคตึกมันนอสวอตอะไรกูหรอเยอะไม่หยอสวอตดาดนึงให้วินูมาสวอตนะพวกเขาน่าจะตักกระดาษแล้วไงบางคนบ้านเคยแวะมุนนะโจโจแต่เมื่อแวะมุนอ่ะมันเคยน่ะสวอตดอกกำรัดนาเมื่อปีนี้จังมันหาไปยังสตูดิโอกระดามปีนี้ต้องก่ออายได้ปุ๊กกระดามเวียเมาตามตักก็เดบิตตักสวอตมันจอตอนจับสิกติกอันนี้สวอตเนี่ยได้เมียนเตี้ยลานได้จบเตี้ยผมเนี่ยเจอลานอยู่มาเกมเอาเช็คอินนะจังเกดาสิ่งเดียวอันนี้ก็สะอาดนะเป็นเคลียร์เนี่ยนี่มือเดินช่วยนั่งเคยอย่างอับเตะเกนี้กูไอจับรอมาจังไอจังถอดตกมือมวยอับมวยปอช่วยเนี่ยยมสลายยี่ปีตุ้ยคิวต์โอ้ไปได้ก็ทำมวยเนื้อขังหนุ่ยช่างง่ายเนอะได้มีทงยาขังมกอันนั้นก็สะอาดแต่ในเรื่องทงดีเลยทงไม่เป็นนังอืมน่าทงจังอันนี้อันนี้ตุ้ยเยอะยาอันนั้น short ไทยตุ้ยShorter. The mom. I don't know how we're gonna finish that. Yeah, this is the tongue cone. This is the tongue cone. Yeah, it's the same size as the tongue cone. This is the tongue cone. Where are you going? Mommy, can I go in to drink? Eli, I'm going to go to the tongue cone. Why are you going to drink? Mommy, can I go in to drink? I'm going to go in to drink. What are you doing? Yeah. I'm going to go in to drink.มาไพ่บนมองบานกระลอกพัดเตอร์งูรู้รู้จงรู้รู้นั่นไหนจะมาโน้ดเนี่ยโน้ดก็ไหลเยอะได้โน้ดให้นางอภัยได้กี่จอดกระโน้ดอย่างดาวเบอร์อันนี้ก็ไหลมวยเตี้ยได้เนี่ยก็ไหลใหญ่ได้จ้าย่าสมอร์บอตตองอันนี้เตี้ยกี่นึงมัดสมอร์นั่นสั่งปีมองบอมบอนตีบันต่อเตี้ยจังเกิดได้ estimate ก็คือดอกมวยสายบุญมาสอนมิ้งไปยังจังเมาจะนายไปด้วยปีมองดอกนตีดอกใบนตีให้มาตอนนี้มองมันดอกสามสับใบสามสับมวยคอมพิวเตอร์เขียนติดจะมีในถาดจอบเพลย์โปรจงการจะนอนมุนมุนนะไปยังเมาส์ใบบุญเมาส์จอบเพลย์ดอกกอไปชนะมุนเยอะกับอีไลน์นัดตู้เยอะสังฆาเรียงเรียงได้แต่นี่ตรงปีมองไอ้อดไอ้เต้ปรุจงก้าเยื่อบางขนมจมง่ายจัดนะแต่ดับเบิ้ลสเตปเพลย์อยู่เจอหนังเดียนการยังทัวร์การในซานฟรานซิสโกตอนนี้มือตั้งดีบางปีมองดีเตอร์ดีโน่นะติดจัดดีมือเนี่ยติดจัดเชียงเลยได้ซาเพลย์บอกวิวิอัสเซอร์ให้วิวฟรีเวย์วิไอจังตานะปีมองเชียงนะอยู่ง่ายนอนละเพลย์เตอร์รีโน่หรือก็เลกทาโฮกลายคลาวิมินชัวแต่ได้อยู่แต่มีเรื่องใหญ่นั่งปีมองนั่งใหญ่ตอนจบสิกระไดพ้องมาทาเนี่ยโจจิตสิตราพ้องโออัดครอนเลยปวดเมาไงย่อต่อเพีย The Voice Cambodia โอเคเนี่ยต้องขี้แล้วนั่งทอดำนาบานจัดใบเมาให้
มาได้เฮ้ยบอกมิงกีทาเกย์ตามเพลย์มาหมกกับหลังปองเหม็นอู้มาปวดเตียดอู้อีไรเกย์นัวสู้เลยน่าดีกีทาเกย์อับปานนี่กินอับปานนี่มาช่วยเลยบ้านกีไม่วิธีกีอะหงอคนจังช่วยอันนี้ต้องออกเนี่ยตอนยมนักเคยอย่าบังโป้เนี่ยดำเพลย์อย่าโลแต่ดำดำมุกเตี้ยดำยุ้ยดำหมันชั้นไม่เนี่ยตายเออทั้งไงม้วนมาบีบซ่าจับบารอมทำเป็นเมียนปากาเนี่ยมาดำนึ่งเมียนปากามากระยมจังเออชั้นกร้อยไปจะพลายไอ้ป่วยอ่ะดำนึ่งใครติดเจ็บไปปากาเราไปใครไปใครบวนไอ้พลายไอ้จังชั้นกร้อยหนึ่งเมียนต่อตัดเตียดแต่ยังเติร์สเลยไม่เตียดไปเจอกัดอ่ะปีเชียงในจ้าก็เหมือนดังป่วยวิเรียงดุในขังกรองไปจังอ่ะให้ยมเคยในประเทศคลาได้ทาเกดดำด้วยในอิสราเอลเกดดำด้วยทาลุ่ตีปซาจังอ่ะเกมีนติดในโครงการเสรีเมกนี่ตีนหยดมาขังกรองจังเต๊ะจะไปพลายไปเอาเตียบเตียบทมทมเมียนไอ้ดำเจ้าบ้านพลายเป็นเต็นสังคมทาปุยหล่อจ้อปุยหล่อให้ทมทมแต่ทมทมนั่งไปซีซองเลยยังเปล่าได้อ่ะบริษัทเจียพลายเป็นยักษ์เป๊กยังเปล่าอ่อยเวิร์ดเต๋อพลายทมทมไปให้จมไหนเด็กขังกรอยนู่นอ่ะนู่นดำหนุ่มเบียใครนี่ใครพอดพลายพลายชุดหลังใจทักยามเหมือนตอนของเงาตาตะรำติดตัวลายทอดทอดอะไรเลิกจังอ้อยเนี่ยอู้ปังเกล็ดเตี้ยเยอะเดี๋ยวจะเอาเลยนะเยี่ยมหลับพอนเลยมาพอนปะนะทะเลมาได้เหรอปะนึงมันเหมือนเคยปะนึงใบพอนนะสิจันไพดาราบาได้บางคนไพนี่เพื่อนยังจังดังดำใบกัตราขุนไอ้นี่ทาเติมมาเจอบ้านหมานพอนจังอะใบเยอะนะเนี่ยใบเนี่ยบางคนใบพอนปะนึงมาพาวน์กับมวยดาราก็เมียนมาพาวน์ใบดาราก็เมียนไออันนี้สระสระจังพ้องมันสรุปมาพาวน์ใครจังนั่งอ่ะมันดับพาวน์เนี่ยดับพาวน์เนี่ยนั่งอ่ะเนี่ยสิดับพาวน์หกสิบเจ็ดสิบดาราเนี่ยปนังอ่ะเนี่ยให้ไปเตาหางดิพ้องใครจังนั่งเดี๋ยวตักมาให้มันปนังไงเนี่ยทำดีปัดได้ในสายยังเมาอมตักลายอันนี้มันสายยังไม่สตูจัดอะไรเปล่ายังไอสตูกำรอซันเตอร์ตลอดมาตักสระยังตักเอาไปโอเคน้ำมวยมาซ้อมมาดับพาวน์ให้เนี่ยซ้อมปลุกผายปีพาวน์เดียวอ๋อจังผายปีดับพาวน์จะแหละเลขบ้องโฟนยี่เลขยี่นะเลขนี้คือหลอดมาในป่วยเลขตักไพรหลวยเบอร์เนี่ยเรียวยำกรอนพองยาแล้วนั่นก็คลั่งมาน้องเตี้ยดำไปใจเจอเงียดมัดยำแล้วน้ำไม่เยอะตอนสระสระยังตกยังย่ายังตกบ้านหมดไปนึงอดบ้านรถไงเดือดม้วนนี่เดือดม้วนบ้านช้างก็รถไงเหล่านี้เนี่ยเรียวบ้านหมดไปก็ปลาเลยให้ใจเงียดลงควบกันนัดนาลีเก็บบ้านลอยให้เราจังให้แล้วนาลีเก็บบัวมาเปล่าตายกดเอาเจนเลยขึ้นไอ้ยังจะมาหวยเพลทไม่มาไหนตายกดบนกระป๋องให้นั่งมอนบอมโป้งจมวยนั่งหนุ่มฟังเจียนจะหลุดตัวนักก็ขับเนี่ยมอนบอมโป้งสวยสวยอันนี้ยืดเตะเตอร์ขมิ้นขมิ้นยังหวยบายไทยนังอ่ะมือนี้พัดยมยมเมาดิเจียเตะอันนึงมองดิท่าดาวตื้อได้แต่เตะบ้านนะแต่ปะเทินเตะถูกทลายเชียงห้องโอเคบอมโป้มองบอมวยละเงี้ยใจប្រៃប្រពន្ធនេះនិយាយគ្នាសោកសោកស្រាប់តែបបួលគ្នាធ្វើម៉ាំលហុងដៃមានទេបងប្អូន
มียนประยพวนนางกุยสกสกปู่บัวขี้เนี้ยเธอมัมเธอมาหกจังธรรมดาเกย์ปู่บัวขี้เนี้ยดาเล่งปู่บัวขี้เนี้ยตัดสวีตตัดสวีตไอจังนะไปมาแน่ประยเนี่ยจัดละห้องปู่บัวเนี่ยสับกระรดมาได้มาเจอไปดูทางจังคือหลังนี้ท้ายตัดติงเครื่องซ้อมมาทำไมสระจับดามเธอเพลียมรู้ทั้งสายไว้ชอบไอเพียวจังตัวใบปุยยังเธอหลังนี้ก็ได้ก็ปรึกษาเจงได้เอาดอมมาไปบวนเมาเงินเราแต่สระดอกได้นะบางคนเธอดอกยูจะตึกได้เธอได้การสลายมาหอบช่างช่างใครก็ส่งออกคนชราได้แต่บ้องป้อนแต่บ้านโอเรฮายตลอดมาวิ่งมาคอมโตรมาหกยังเตียนจังการระบบเยอะก็ได้สาวบ้องป้อนต้องออกเคลียร์ได้รีเคลียร์จินเลยอันนี้ก็จะหายแต่ไปหายโยแต่เลี้ยงมาตักที่นั่นแหละบ้องป้อนตอนหายดำใบยาเบสอาร์ทให้ดำใบยาหนามไอฟองป่วยไปยังเลี้ยงมุ้งให้ยังมาจัดก็ยังเราต่อปากแต่ได้เลยจังไห้สกจัดมาซาจังเต้จำเรียงเลยสะอาดสมรสตึกเนี่ยบ้องอ้อยรำแดงสระทำไมหลังช่วยเพลียมไฮนี้กระดจมวยนึงหลอกห้องในปุยยังตำแต่เรียงสมอาท้ายบ้องตัวเคยเนี่ยแล้วซอสกุ้งมองทำในจีดสระจิตีบ้องพอดไฮไฮกันเอาเมียนกอลิงได้ยมตำแต่ลิงเมาทำไมเยอะกับคอมใครเนี่ยมองบอลจับประดามเดียร์อะเมื่อกี้ทมกับมับโอเคแล้วมองบายลิงี้ใช่บ้องป้อนให้สำหรับลิงี้นี่คือปวดเยิ้งเดี๋ยวยำเลี้ยงเนี่ยในทางจับบางปีมซอมไม่นะให้ปวดเยิ้งยอดตึกสมุดนึ่งดอกใบตรามาบ้องป้อนเคยเนี่ยเดี๋ยวไปจังหามอดแจ่ยไอ้จังอะส่งมือตื้อจมอันต่างอ้อนั่งลิงี้นี่ถ้าเราดอกจังโยมาเลี้ยงสำอางมาซาเซนมวลหนึ่งสโลเวียเคยไงเรียบเฉียดสายทางนี้มีนบอลให้นางมาได้กระโปงแล้วบางคนยมลิงรุ่ยเคยกันเบียให้ก่อนมีนจี้ใหญ่ตื้อตึกจุลรุ่ยปงวันโกนได้ด้วยกระโปงเตียโกนได้ให้เติมปลาเงี้ยยมกัดนั่งดำใบตักนกนุ่งตักไปยังสระอาเลียสมบัติตื้อมีรู้จิตช่วยให้ไปเอ็มทำมาเฉียดบรรทายมวลหนึ่งโยเวตสระเลี้ยงสมาร์ทเซนป่วยอาคลาเป็นเนื้อจอบเนื้อมาใช้ฟันคลีนให้เดี๋ยวบ้องป้อนเดี๋ยวไปวิเคราะห์ตัวได้เวียคือใบนึ่งให้แล้วนึ่งเลี้ยงสมาร์ทดูเลี้ยงธรรมดาเจอยมโยสไอ้ดอกนึงขังกราวปัวได้ให้นึงสไลด์คลาบิจอบนึงกราวทมคลันตำปรังช่วยนะตักเนี้ยว่าเดี๋ยวไปไปหาหมดแล้วจะเอียดมองบอสซ้อมเจ๊ตัวนี้โตบีมาได้ด้วยไหมอันที่คือตะเกียบI'm going to go to the house.
ตึกจุลนี่มันร้อนเลยบ้องปอนแต่ยังโทรปนังสันนะนี่ปนังสันโอ้ยยืมเมาเนี่ยเมาเนี่ยมันเป็นอะไรสองบานนะใช่ยังบ้องปอนใส่ในไปมาโอ้เนี่ยพุ่มเลยเนี่ยนี่ยังบ้องปอนมาเนี่ยเราจังก็สบอไม่ลงสะอาดได้นึกใช่ไหมฮะนี่ยอมมาจับรวมเยอะแบบเลือดตึ๊บตึ๊บตึ๊บโอเคฮะโอ้ยแต่ตั้งจองสายเวียอู้หนูเราไปเวียหาหมดเลือนเวียดอกกับดาวเวียหาเลือนอันนี้บังบุท้อยโอเคจับตอนตอนน่ะนี่เรื่อยๆหอมอันนี้ยังหาเรียกสาบเลยตอนนั้นเอามือมาบุตรยังโกโก้ด้วยเวียนไรมาวะนะอย่างนี้ผมตอนอ่านสองอ้อนะตอนเออเกี่ยวอ้อยังเปิดอ้อยังมันกระลักคลำไปแต่ไปยังสล็อตตัวไปหาหมดแล้วไปมาคลำโอ้ยมาซาเจียบองโอนก็ยังผมใช้กระดาษเตียนนี่อันนี้เมนอันนี้เมนากระลาไปทงชิงเก้ปันไตมาซาเจียกระดาษสบอเวียงกลมใช่กระดานนี่ยังโยมาเทอมโฮปอมใส่ใส่บานชานะนะจองชากับบานจองโทรใบนี้กับบานใบนี้ยำเลือนพอดไปยังช้ายังยำบานสีตามไปยังระดับเตรียมเบียให้เราม้วนยำโยต์เทอร์พาสต้าจะมาละกร้อยบะหมี่เตี้ยโยต์เทอร์ระเบียบบัตเตอร์ซอสจะมวยนังกรอยเลยก็บะมันจังไงยังเรียมวยนังอ่ะปะเกียร์ปะเกียร์ให้นังปะกองกับล็อกก็ช่างไงก็แบบบานติดหรือก็สเงาให้โยสัตว์เวียเทอร์สุกคลามชาวเดอร์จะโดนน้ำปังอ่ะนั่นก็ช่างเย็นเดี๋ยวต้องช่วยบานช้าหน่อยกับเมียไหนบักต่อปลาผมบักอะอ๋อสอนนี่อัดแล้วยังโยกไข่ที่เมาเลยเนี่ยมันก็จะเหนียวหอยเนี่ยทงมือกันเลยเนี่ยจะมาบักก็สัตว์ไงมือเท้าอู้นี่เนี่ยทงมันเป็นกะลาเนอะโอเคเตรียมเตรียมตั้งปุ๋ยเตรียมยามันนี่ต่อเตรียมใบเตรียมตึกจุลหอยต่อมาจำเนี่ยกระดาวหอยนั่งไงบองโอนสำหรับละเงี้ยนี่คือเมียนตะมุกมะฮกมวยเตจองยามเวียเปดเวียสระจิตติบอมพอดและอ่านังรู้เจ็ดเวทาเป่งมองให้นั่งไงนี่ก็เมียนจีคลักคล้าโยมาตอบใหญ่เตอร์ดูยามทาเจิงคือยังเรียบจอมยามดูเจียบองมวนหรือกับองเตียโกนจังอะให้มาแน่บองโอนยีปิทาสักในซอสกูให้ย้ำต่อเมียนไดเมนอันนี้ไอ้ได้ทาพวกยังบันตรำอาจตึกไพรหรือบอเวียได้ทายังโยมาชมวยนึงอ่ะจังให้ไปช่วยคลาดได้ให้ครบเคลียร์กระปงแต่หยอบได้หยอบเจอไงปรุงย้ำกระดาวจังช่างเนี่ยนะบองโอนกายยังโจ้แฮ่ฮุบอะจูเจ็ดตู้ไอ้ดีตู้ไอ้ดีอันนี้แต่อันนี้ไงนะฮังจันกี้ชาเหมือนนั่งเสียงขมเอาดีให้กรอบต่อมันติ๊กนั่งปีนดอกเรียบใบดอกเรียบได้หางคล้ายนะกินเทอมคล้ายคล้ายนะน้องปกติเฉยเยอะเห็ดบองปอนจุดมานะเหมือนนะเหมือนแหละว้าวก็ไม่แบบบางนะอย่าแบบบางปันแต่อัปบาชก็เลยผู้เผยใส่นี่ดูอย่าใส่สกาลบจังโอ้ยใส่หนังเรื่องทงสาดโอเคบองปอนมาเนี่ยจอบได้บริโภค
มันคลำนี่อะไรกุมจักตั้งตึกจิโลตักไอตึกจักตะแขวไงไซต่อร้านสระเมาจังให้ยึดตึกจักนักกลางโอเคบองปอนมาเตอร์ปลอกแบบนี้ก็มีแต่ปนังเตอคุณชาวบองปอนในบ้านทัศนาจังรงจำทัศนาแบบบรรทออย่างมาตัดดังเตะทำเงินไอเจอกันเนี่ยค่ะจะทำไมมาลองเตียนบายบาย